మదర్ కి జలుబు దగ్గు ఉంటే తల్లి పాలు అనేది ఇవ్వచ్చా? హాయ్, ఐఎమ్ డాక్టర్ నిఖిత, కన్సల్టెంట్ పీడియాట్రిషియన్ ఫ్రమ్ సమన్వి చిల్డ్రన్ అండ్ చెస్ట్ క్లినిక్, మియాపూర్. మదర్ కి జలుబు దగ్గు వచ్చినప్పుడు తన బాడీలోని ఇమ్యూనిటీ అనేది యాంటీబాడీస్ ఫామ్ అవుతాయి. సో బేబీకి ఫీడింగ్ ఇచ్చినా కానీ ఈ యాంటీబాడీస్ కూడా మదర్ నుండి బేబీకి ట్రాన్స్ఫర్ అవుతాయి. సో ఇలా యాంటీబాడీస్ ట్రాన్స్ఫర్ అవ్వడం వలన బేబీకి ప్రొటెక్షన్ అనేది ఇస్తుంది. కాకపోతే ఎక్కువగా స్ప్రెడ్ అవ్వకుండా ఉండడానికి ఫ్రీక్వెంట్ గా హ్యాండ్ వాషింగ్ చేసుకోవాలి అండ్ మాస్క్ అనేది మదర్ పెట్టుకోవాలి. బట్ కొన్ని రకాల మందులు లైక్ క్యాన్సర్ మందులు మదర్ వాడుతున్నా గానీ అండ్ ఏమైనా డేంజరస్ డిసీజెస్ మదర్ కి ఉన్నా కానీ తల్లి పాలు అనేది స్టాప్ చేయమని మీ పీడియాట్రిషియన్ చెప్తారు. థ్యాంక్ యూ.